Hello Freya，我哋試下呢兩個字啦噃。第一個字，我哋逐個 IPA 讀下先。好啊，R-A-S-O。係啦，呢一個字咧有兩個音節嘅，我用藍色攣攣線間好咗啦。一開始高音大聲，咁成個字咧 Russell。啱啦，開估啊，係呢個字啦。咁呢個字咧，大家留意下喎，佢嗰個 letter T 咧係冇發音嘅，所以如果遇到一啲唔識嘅英文字咧，就一定要查字典啦，因為你估唔到嗰啲有啲 letter 咧係會唔發音嘅，你估佢會發音咧，咁就會讀錯啦。同埋上邊嗰個 IPA 咧，最尾好似 L 咁樣嘅 IPA 咧，係一個 dark L 嚟嘅，佢後邊冇嘢啦，因為所以就係前邊嗰個音一發完之後，條脷就向上捲，舌尖掂住上顎，咁樣熬上去。Slow。啱啦，成個字再示範多次。Russell。啱啦，好，我哋試下邊呢個，又係逐個 IPA 讀下先。係啦，今次呢個好似 L 咁樣嘅 IPA 咧，今次係一個咩嚟㗎？Clear L。係啦，條脷首先向上捲，舌尖掂住上顎，跟住發落嚟，即刻發後邊嗰個 vowel 個音。試下成個字啊 Rustling。係啦，你讀啱咗嗰個 stress 一開始高音大聲。我哋開估啊，就係呢一個字啦。呢個字咧其實就係上面嗰個動詞加 ing， 咁樣加咗 ing 之後咧就唔係 rustling 喎，唔係 rustling， 又唔係 rustling， 係 rustling。嗰個 L 咧，嗰個好似 L 咁樣嘅 IPA 咧，會由 dark L 變成 clear L， 因為今次後邊有個 vowel，大家明唔明啊？所以留意住一啲動詞，如果加咗 ing 之後，如果佢收尾有個 L 咁嘅音嘅話咧，一定要睇清楚。我哋一齊聽下字典點樣讀。Rustle, rustling. Rustle 在中文裏通常解作沙沙聲，指樹葉、紙張等輕微摩擦或風吹動時發出的細微聲響。The word rustle means a soft, light sound, caused by things like leaves or paper rubbing, or moving gently. It's that quiet, whispery noise you hear when something lightly brushes or stirs. The rustle of leaves in the wind was very soothing. 風吹過樹葉的沙沙聲非常讓人放鬆。The paper made a soft rustle as he flipped through the pages. 他翻頁時，紙張發出輕微的沙沙聲。The rustling wind signaled that a storm was coming. 沙沙作響的風聲預示着暴風雨即將來臨。